둘이 컨셉이 아예 다르니까 괜찮죠? 진짜요? 실제로 보니까 막 외모가 나를 홀려. 홀려. 리액션 봤어. 홀려. 아니 평소에 더 과해요. 잠시만요. 과한 에피소드 하나 말해줘. 일단 치키가 뭐 말하는 거지? 뭔가를 할 때 일단 계속 그 효과음이 들어가요. 그냥 뭐 만약에 이런 걸 먹어도 그냥 뭐 호잇 잠시만. 선배님 이거는 조금 오버했어요. 그렇게까지는 안 한다. 진짜로. 진짜. 언니 그러면 너무 약간 좀 이상하잖아요. 근데 난 좋아. 왜냐면 그냥 이렇게 근데 할 수 그런 사람 있는 있어. 거. 맞아. 진짜 으차 안 했네.